국내 연구진이 항공 택시나 드론 등 도심 공중교통 시스템에서 발생하는 소음을 줄일 수 있는 기술을 개발했습니다. 카이스트 기계공학과 전원주 교수 연구팀은 열과 공기는 통과시키면서도 소음만 효과적으로 차단하는 신개념 음향 메타 물질인 복소 임피던스 타일을 개발했다고 밝혔습니다. 이번에 개발한 타일은 소리의 크기뿐 아니라 방향까지 조절할 수 있어 밖으로 빠져나가는 소리를 90% 이상 줄일 수 있다는 것을 실험을 통해 검증했습니다. 연구진은 복소 임피던스 타일이 습도, 온도 변화에 따른 유지 보수와 제작이 쉬워 소음 저감에 새로운 해결책으로 활용할 수 있다고 설명했습니다.